ఇది ఒకసారి వినండి. ఇది ఒక నక్షత్రం నుండి రికార్డు చేసిన ధ్వని. వినటానికి అచ్చం పరమశివుడు తాండవం చేసేటప్పుడు ఆయన డమరకం నుండి వచ్చే శబ్దంలా ఉంది కదా. కొంపతీసి పరమశివుడు ఆ నక్షత్రం మీద తాండవం చేశాడా ఏంటి? ఈ శబ్దం గురించి మీకు తెలియాలంటే ముందుగా మీరు నక్షత్రం గురించి కొన్ని విషయాలు తెలుసుకోవాలి. ఒక నక్షత్రానికైనా ఒక గ్రహానికైనా రెండిటికి గురుత్వాకర్షణ శక్తి, అదే గ్రావిటీ ఉంటుంది. అలాగే రెండు కూడా రకరకాల పొరలుగా ఉంటాయి. పూర్తిగా మధ్య భాగంలో ఉండే పొరని కోర్ అని అంటారు. తనకుండే గ్రావిటీ వల్ల నక్షత్రం అన్నది కుంచుకుపోవడానికి ట్రై చేస్తూ ఉంటుంది. దీనివల్ల నక్షత్రానికి లోపల వైపుకి ప్రెజర్ అన్నది ఏర్పడుతుంది.